హాయ్ అండి, వెల్కమ్ టు సుంక్రా స్వీట్ హోమ్. నేను మీ దాక్షాయిని. ఈరోజు మనం టేస్టీగా ఈజీగా ప్రిపేర్ అయిపోయే గార్లిక్ టొమాటో పాస్తా రెసిపీ చూద్దామండి. అలాగే నాకు కామెంట్స్ చేసి నన్ను ఎంకరేజ్ చేస్తున్న వాళ్ళ పేర్లన్నీ నేను వీడియో లాస్ట్లో మెన్షన్ చేశానండి. వీడియోని లాస్ట్ వరకు చూడండి. ఇలాగే కామెంట్స్ చేసిన వాళ్ళందరినీ నేను నా వీడియోస్లో మెన్షన్ చేస్తాను. మరి ఏమాత్రం ఆలస్యం చేయకుండా ప్రాసెస్లోకి అయితే వెళ్ళిపోదామండి. దీనికోసం ముందుగా నేను స్టవ్ మీద వాటర్ అయితే పెట్టుకున్నాను పాస్తా బాయిల్ చేసుకోవడానికి. ఇప్పుడు ఇందులో సాల్ట్ యాడ్ చేసుకున్నానండి కొంచెం, అలాగే కొంచెం ఆయిల్ని కూడా యాడ్ చేసుకున్నాను. వాటర్ బాయిల్ అవుతున్నాయి కదండి. ఇప్పుడు ఇందులో 1 కప్ నేను స్ప్రింగ్ పాస్తా తీసుకున్నాను. స్ప్రింగ్ టైప్ పాస్తా 1 కప్ యాడ్ చేసుకొని ఒకసారి బాగా మిక్స్ చేసుకుంటున్నాను. ఇవి ఒక 90% కుక్ అయితే సరిపోతుందండి. చూసారు కదండి, పాస్తా ఇలా కుక్ అయితే సరిపోతుంది, ఒక 90%. ఇప్పుడైతే నేను స్టవ్ ఆఫ్ చేసేసుకొని వీటిని ఒక బౌల్లోకి తీసుకుంటున్నాను. ఇలా బౌల్లోకి తీసుకున్న పాస్తాలో కొంచెం చల్లటి వాటర్ని వేసుకొని పక్కన పెట్టుకోవాలండి. ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని కొంచెం ఆయిల్ తీసుకున్నానండి. ఇందులో 4-5 వెల్లుల్లి ముక్కల్ని యాడ్ చేసుకున్నాను, సన్నగా తరిగినవి. ఒక పావు స్పూను జీరాని కూడా యాడ్ చేసుకోవాలి. ఇవి రెండు బాగా వేగిన తర్వాత 2 పచ్చిమిర్చిల్ని ముక్కలుగా చేసి యాడ్ చేసుకోవాలండి. అలాగే ఒక చిన్న టమాటోని పీసెస్గా చేసి యాడ్ చేసుకుంటున్నాను. ఇది కొంచెం బాగా ఫ్రై అయిపోనివ్వాలి. ఇందులో కొంచెం పసుపు, ఉప్పుని కూడా యాడ్ చేసుకుంటున్నానండి. కొంచెం పసుపు వేసాను. అలాగే ఒక హాఫ్ స్పూన్ సాల్ట్ని కూడా యాడ్ చేసుకున్నాను. చూసారు కదండి, టమాటోస్ బాగా మగ్గిపోయినాయి కదా. ఇప్పుడు ఒక పావు స్పూన్ కారాన్ని యాడ్ చేసుకుంటున్నాను. అలాగే ఒక పావు స్పూను ధనియాల పొడిని యాడ్ చేసుకుంటున్నాను. ఇదంతా బాగా వేగిపోయిన తర్వాత మనం ముందుగా వాటర్లో పెట్టుకున్న పాస్తాని యాడ్ చేసుకుంటున్నానండి. వాటర్లో పెట్టుకున్నా పర్లేదండి, ఎందుకంటే మనం దీనిలో కొంచెం వాటర్ అయితే యాడ్ చేస్తాము. ఇప్పుడంతా బాగా మిక్స్ చేసుకోవాలి, అంతా కలిసేటట్టు. ఈ విధంగా మొత్తం మిక్స్ చేసుకున్న తర్వాత ఇందులోకి పాస్తా సాస్ యాడ్ చేసుకోవాలండి. పాస్తా సాస్ 1 టీ స్పూన్ దాకా వేసుకోవచ్చు. ఇప్పుడు ఇది బాగా మిక్స్ చేసేసుకోవాలి యాడ్ చేసుకొని. చూసారు కదండి, ఇది కూడా పచ్చివాసన పోయేంత వరకు చక్కగా వేపుకొని కొంచెం వాటర్ని యాడ్ చేస్తున్నానండి. కొంచెం జ్యూసీగా కావాలి అనుకుంటే పాస్తాని వాటర్ని యాడ్ చేసుకోవాలి ఇలాగా. లేదు డ్రైగానే కావాలనుకుంటే అసలు స్టవ్ అక్కడే ఆఫ్ చేసేసుకోవచ్చండి. స్టవ్ ఆఫ్ చేసేసుకొని దీన్ని సర్వింగ్ బౌల్లోకి తీసేసుకుందామండి. చూసారు కదండి, జ్యూసీగా చూస్తుంటేనే నోరూరిపోయేటట్టు ఉంది కదండి. పాస్తా చాలా ఈజీగా ప్రిపేర్ అయిపోయింది. పిల్లలకి వెంటనే చేసి పెట్టేయచ్చండి, ఒక 5 మినిట్స్లోనే. కొంచెం మనకి పాస్తా ఉడికించడమే టైం పడుతుంది. మీకు ఈ రెసిపీ నచ్చిందా? నచ్చినట్లయితే ఖచ్చితంగా ట్రై చేయండి. ఎలా వచ్చిందో నా కమెంట్ సెక్షన్లో తప్పకుండా చెప్పండి. మీరు నా ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఒక బెల్ ఐకాన్ ఉంది కదండి, దాన్ని క్లిక్ చేయండి. అప్పుడే నా నోటిఫికేషన్స్ మీ దాకా వస్తాయి. నా లాస్ట్ వీడియోస్కి కామెంట్స్ చేసి నన్ను ఎంకరేజ్ చేస్తున్న వాళ్ళందరికీ థ్యాంక్స్ అండి. రేష్మా గారు, అలాగే లక్కీ మైలా గారు, సుంకర అరుణ గారు, ఆరాధ్య గారు, అందరికీ చాలా థ్యాంక్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్.